สู่คนสู่กินข้าว ภาษาซังมาต่าง สู่คนสู่อาบน้ำ ซังมาเกี่ยงลื่นกัน สู่คนกินทานสร้าง บุญผลาซังมามาซอย แนวเฮ็ดอยู่ใจๆ แนวสิได้หึงบ่มี โตเจ้าของเฮาไว้ อนุโมทนาบุญนำ กุศลเจตนา ปัญญาคันเฮาเพาะได้แล้ว มันบ่มีผู้ใดเอาหนีจากเฮาได้ดอก ความมีความฉลาดบ้านเฮานั่นล่ะ ความฉลาด เวลามีภัยมาก็คือจั่งซี้แหล้ว เพิ่นเอิ้นธรณีพิโรธ โอ้ เป็นตาย้าน จักสิไปอยู่ มันพังลงมาแล้วเนาะ ยาย ส่ำกันแล้วกับอันนั่งเครื่องบินเนาะ ตายหลายปานใดบุเนาะ โอ้ ก็หลายอยู่ พม่าตายหลายกว่าเฮา กำลังหัก แม่น มันก็นั่นล่ะ มันเป็นเรื่องธรรมดา เรื่องของโลก เรื่องปกติ เฮาบ่แม่นว่ามันนั่น เวลาเกิดขึ้นแล้ว ใจเฮาสิเอาหยังเพิ่งล่ะนี่ นั่นล่ะ อันบ้านเฮาก็ว่าคึดฮอดคุณพ่อคุณแม่ แม่นบ่ล่ะ นบเจ้าก่อเจ้าก่ออยู่พอปานนั้นน่ะ เด้อ เป็นอยู่เด้ยาย จิตมนุษย์เฮานี่มันบ่ได้ฮู้จักอีหยังนี่ มันใสสะอาด มันบ่รู้สึกรู้สาหยังนี่ เฮาต้องสอนมัน ขยันสอน คุยกับมันนั่นล่ะ แต่ว่าบ่แม่นไปนั่งคิดปรุงแต่งนี่ เห็นนั่งปรุงแต่งจิตสังขารนี่ มันสิพอเป็นบ้านี่ นั่งคิดบ่หยุดบ่พัก สอน บอกมันนั่นล่ะ บอกคือยังเฮาคุยกับเจ้าของแหม มันมีเวลามันแย่งกันน่ะ ฝ่ายดีฝ่ายบ่ดี คือยังยายสิมาวัดจั่งซี้นะ ไปดีบ่น้อมื้อนี้จั่งซั้นนะ ทางหนึ่ง เฮ้ย ไปหยังพุ้น ไปหาฟ้าว ไปเฮ็ดงานซะก่อนเนี่ยมันแล้ว มันสิแย่งกันเด้ มันสิเถียงกันไปเถียงกันมา ข้อยก็เป็นคือกันนี่ เวลาสิลุกกวาดใบไม้ใบหยังนี่ โอ้ย มันหล่นหลายแท้ ลมคือพัดดีแท้ เอาออกกำลังกายว่าซั่น มานั่งเฮ็ดหยังอยู่นี่ อมขี้เขี้ยว นั่งเสียดายอากาศ ฝึกออกกำลังกายไป ให้มันร่างกายมันแข็งแรง ทั้งเหงื่อออกทั้งผิวหนังมันสิบ่ดีกว่า ให้มันออกทางตาว่าซั่นดอก เฮ็ดไปจั่งซั้นน่ะยาย ฝึก มันมีท่อระบายของมันแหม คือยังเฮ็ดเขื่อนเฮ็ดหยังจั่งซี้ล่ะ เฮ็ดเขื่อนก็ต้องเฮ็ดท่อระบายมันไว้นะเนาะ มีแต่กั้นไว้ ห้วย ปีฝนหลายก็หลายต่อหลาย มันก็มีอยู่เด้ น้ำท่วมมา นั่นแหละ หาป่องมันไว้เนาะ น้ำท่วมมา ดินน้ำลมไฟนี่มันมาพอๆกันนี่ยาย มันบ่แม่นธรรมดาเด้ น้ำท่วมมาก็บ่ได้ว่า โอ้ย นาคนจนบ่ท่วมดอก บ่ว่าเด้ ท่วมหมด ดินถล่มหมู่นี้กันนี่ล่ะ มันพังบึ้มบั้มบึ้มบั้มมาเนาะ ที่เอาหยังบ่อยู่หยังวะ ชีวิตคนมันสั้น พระพุทธเจ้าเพิ่นเว้าไว้ ฝึกเอาไว้ เฮ็ดให้จิตมันตื่น ฝึกให้ขยันความคุณงามความดี เฮาฟ้าวเฮ็ดไว้ อันใดมันขาดน่ะ สร้างความพอใจไว้ เฮาบ่ทันได้เฮ็ดอีหยัง เฮาฟ้าวเฮ็ดขวนขวายไว้ เรื่องคุณงามความดี เวลานั้นสิบ่ได้เป็นเหลือเป็นหนี้ผู้ใดน่ะนะ เฮ็ดนั่นเฮ็ดนี่ มีแต่ โอ้ย นั่น เดี๋ยวก่อน เดี๋ยวก่อนอยู่หั่น มันก็ โอ้ย เอาโลด บ่ทันโดนดอก ขวมมือมาแบบโลดแล้ว บ่ซั้นก็ลืมคาวแล้ว เอ๊ะ กูว่าสิว่าหยังน้อ ว่าหั่น ว่าขวมไป คิดพ้อคุณพร เอาแว่นตาค้างไว้เทิงหัวแล้ว แว่นตาผมไปไสอาจารย์ ว่าผมไปถิ่มไส ผมย่างไปอยู่นี่คาวเดียว เทิงหัวนี่ ว่าซั่น บ่ ยังว่าอยู่ เฮ็ดงานเชื่อมอยู่ บับบับบับ เอาแว่นตาค้างแล้ว ค้างเทิงหัวเจ้าของไว้ ลืมคาว ผู้ลางคนก็เว้ากับโทรศัพท์กับมัน มันเป็น คนโทรหาเนาะ ฝึก เพิ่นว่าฝึกกำลังห้าอย่างน่ะ เดี๋ยวหาผู้โดนโทรศัพท์ กำลังห้าอย่าง เฮาพยายามเฮ็ด มันมีกำลังศรัทธา วิริยะ สติ สมาธิ ปัญญา ห้าอย่างนี่ เฮ็ดมันเกิดกำลังให้มันได้ คันเกิดกำลังได้แล้ว มันสิเป็นบารมีของเฮา มันต้องผ่าน เดี๋ยวมันก็ผ่านไป ต้องอดทนนี่ ทุกสิ่งทุกอย่างมันเกิดขึ้นตั้งอยู่แล้วดับไปนี่ ต้องรอให้มันผ่านไป แม้แต่ความทุกข์บางครั้งก็ต้องรอโอกาส รอเวลามันนี่ มันผ่าน มันคิดบ่ออก มันเฮ็ดบ่ได้ก็ปล่อยมันผ่านๆไป เฮาไปยึดไปมั่น โอ้ย แฮ่งทุกข์แฮ่งนั่นแหล้ว เฮ็ดให้มันเข้าใจแล้วมันก็ดีไป เฮ็ด เพราะว่าสิ่งที่มันออกมันก็มีทาน มีศีล มีภาวนานี่นะ มาฝึกหัด มันเป็นวัดอยู่ในใจเฮาเนาะ คันวัดเข้าถึง เฮ็ดให้มันเห็น เฮ็ดมันเป็น เพิ่นว่า ฮู้ให้มันเห็น ให้มันเป็น คันมันเป็นแล้ว โอ้ย ง่าย เพิ่นว่า แต่มันก็เป็นยากอยู่เด้ แต่ว่าผู้ลางคนก็เป็นง่ายอยู่แล้ววะ นั่นอยู่ เอาโมทนาบุญนำ มื้อละเล็กมื้อละน้อย พอได้ นั่นน่ะ สิเป็นจ่มพุ้นละ หลายคน เป็นภาระมื้อ